ކޮން ކަހަލަ ވީޑިއޯ ފެނިއްޖާ އުނދަގޫވާނެ ބަލަން؟ އެހެން ނީންނާނެ ވަކި އެއްޗެއް. It depends though. އަތްތެރި ކެއްވާނެ ޗެލެންޖަށް މަރުޙަބާ. މީ އައިޑިއޮކްސް އިންކާ ފައިނަލް ޗެޕްޓަރ ސްޓޫޑިއޯ ގުޅިގެން ކުރިއަށް ގެންދާ ސީރީޒެއް. އެހެންމަ މިފަހަރު މީގަ މި ޗެލެންޖަކަށް މިއޮތީ މި ދައްކާ ވީޑިއޯތައް ބަލާފަ ކެއްކުރުން. އެ ވީޑިއޯ ބަލަމުންދާއިރުގަ އޭގެ ތެރޭގަ ހުރެދާނެ ވަރަށް އަންއެކްސްޕެކްޓެޑް ވީޑިއޯ ކްލިޕްސް. އެހެންމަ އެއްޗިއްސަށް ރިއެކްޓް ކުރާ ގޮތް މިކޮޅުން ފޭޝަލް އެކްސްޕްރެޝަނުން މޮނިޓަ ކުރަމުން ދާނެ. އެހެންމަ ވީހާވެސް މީގަ ވިންވާން، ޗެލެންޖް ވިން ކުރަން ބޭނުން ކަމަށް ވަންޏާ އެ އެކްސްޕްރެޝަން ވީހާވެސް ކެއްކޮށްލައިގެން ހިފަހައްޓާލައިގެން އިންނަން މި ޖެހޭނީ އިނގޭ އެކްސްޕްރެޝަންސް. އެހެންމަ މިތި ކޮމްޕްލީޓް ކުރެވިއްޖެ ކަމަށް ވަންޏާ އެ ލިބުނީ 10 ޕޮއިންޓްސް. އެކަމަކު ދެވަނަ ވީޑިއޯއިން ނޫނީ ފުރަތަމަ ވީޑިއޯއިން ވެސް ބަލާފަ އެއަށް ރިއެކްޓް ކުރެވިއްޖެއްޔާ އެ ވީޑިއޯއަކުން އެ އައުޓްވީ. ފަހަރެއްގަ މިސާލަކަށް ބަލަމުންދާއިރުގަ ދެވަނަ ވީޑިއޯ ކްލިޕުން ރިއެކްޓް ކުރެވުނީ. ރިއެކްޓް ކުރެވިއްޖެއްޔާ ބޭނުމިއްޔާ ކޮމްޕްލީޓް ވެސް ކުރެވިދާނެ. އެ ވީޑިއޯ ކްލިޕް ސްކިޕް ކޮށްލާފަ އަނެއް ވީޑިއޯ ކްލިޕަށް ވެސް ދެވިދާނެ. ކެއްވާނެ ދޯ؟ އޭގެ ވެސް ފައި ތަޅުވާ ކަހަލަ ކަމެއް ކުރެވޭތަ މީގަ؟ ފައި އަނެއްހެން ކުޑަކުޑަކޮށް ތެޅިދާނެހެން ހީވަނީ. ކުޑަކޮށް މިހެން ތެޅުނަސް އެއީކީ މައްސަލައެއް ނޫން. އެކަމަކު އެ ވީޑިއޯ ބަލަން އުނދަގޫވެގެން ހަދާ ގޮތްތަކެއް ކަމަށް މިކޮޅަށް ފާހަގަ ކުރެވިއްޖެއްޔާ އެ ހިސާބުން އެއްޗަކުން އެ ވީޑިއޯ ކްލިޕަކުން އައުޓްވީ. ލެޓްސް ސީ ކިހާ ވަރަކަށް ޓޮލަރޭޓް ކޮށްލެވޭތޯ މި އެއްޗިއްސަށް ދޯ. ހަމަ ފޫޅަށް ވައިއެޅިފަ ދިޔައީ. There's a snake. ޗޭންޖް ކުރެވޭނެތަ؟ Hi friends, for better enjoyment, I'm back with some stony black on the nose. You want to sit on them or you want to lick them? Ha, I was expecting that. ކިހިނެއް ވަނީ؟ ސަކަރޭ. Obviously, I didn't get one point also. ތަންކޮޅެއް ފަކުރު. ވަރަށް މަޖާ. އެބަހުރި އިނގޭ އެންމެންގެ ވީކްނެސް ވަރަށް ބަލާފަ ސްނޭކް ވީޑިއޯއެއް ލާފަ. ފުރަތަމަ ސްނޭކް ފެނުނުއިރު ވަރަށް ސިއްސައިން ދިޔަ. އަނެއް އެންމެން ފަކުރު އެއްޗިސް ފެނުނު ދެން އެކަމުވެސް ކޮންޓްރޯލް ކޮށްގެން. ސިއްސައިން ދިޔަ. އަޑުންނޭ އަސްލު ބިރުގަންނަނީ. ޗެލެންޖެއް ވީމަ ދެން ބަލިނުވާން އެކަން އިންނާނެ ދޯ. ސަބަބެއް ނެތް އަނެއް އެކަމަކު މީހާ އޮތީ ހަމަ ހިތް އަތްމައްޗަށް އައިސް އެކަޑީ އޮތީ. ހަމަ ނޭވާވެސް ނޭގިފަ ހުރީ ހަމަ. It's moving. Help me. ދޫކޮށްލި، ދޫކޮށްލި، ދޫކޮށްލި. އޭ. އޭ. ސަބްސްކްރައިބް ކޮށްލަބަ.